Det som er, eller det kan jeg forklare til deg da, men vi bruker Ja, så er normale, men Ja. Men det blir สวัสดีจ้าทุกคน ยินดีต้อนรับสู่ช่องชีวิตสาวแหล่ในต่างแดนนะคะ มื้อนี้สาวแหล่มาหาหมอจ้ะพี่น้อง เพราะว่าหมอนัดตรวจ นัดเอ็กซเรย์เบิ่งกระดูกสันหลัง แล้วก็หม่องสะโพกเนาะ ตามที่สาวแหล่เคยเว้าให้เอฟซีเบิ่งเนาะ ว่างวดก่อนนี่สาวแหล่เคยมื่นเขาแล้วกระดูกสันหลังร้าว บัดทีนี้มื้อนั้นก็มื่นเขาอีก แต่ว่าหม่องสะโพกน่ะมันลงเนาะจ้ะพี่น้อง หมอก็เลยนัดมาเอ็กซเรย์อีก แต่ปรากฏนัดเอ็กซเรย์ เอ็กซเรย์เสร็จแล้วก็ต้องตรวจเลือดนำเนาะพี่น้อง เพราะว่าเพิ่นสิตรวจเบิ่งว่าเฮามีวิตามินอีหยังในร่างกายแหน่ มี แล้วก็พวกไวรัสอีหยังขึ้นหลายบ่จั่งซี้นะจ้ะพี่น้อง แล้วก็ไวรัสน่ะบ่ขึ้นจ้ะพี่น้อง ต่ำลง แต่ว่าสาวแหล่ขาดวิตามินดีจ้ะพี่น้อง ขาดวิตามินดีเนาะ มันก็เลย คันขาดวิตามินดีเนี่ย มันจะเฮ็ดให้กระดูกเฮานะบ่แข็งแรงจ้ะพี่น้อง มาหาหมอเอ็กซเรย์กระดูก Det ser bra ut. Keep it okay or normal. You can eat calcium and And vitamin D. Vitamin D. It's Okay. important. Important. Ja, så er normale, men Ja. Men det blir ikke noe større da. Nei. Det kommer alltid til å være en og en halv. Det som er, eller det kan jeg forklare til deg da, men vi bruker jo en verdi som vi ถ้าขาดวิตามินดีจะทำให้กระดูกเราไม่แข็งแรงเนาะ แล้วก็อีกอย่างหนึ่งที่นอร์เวย์เขาไม่ค่อยมีแดดจ้ะพี่น้อง สาวแหล่ก็ได้อาศัยแต่แดด เวลาไปเก็บหมากไม้แล้ว ส่วนมากจะครึ้ม แล้วก็ฝนตก หมอก็เลยให้กินไข่ กินนม หรือว่ากินพวกปลาแซลมอน แล้วก็ซื้อวิตามินอาหารเสริมมากินนะจ๊ะพี่น้อง แล้วก็เอ็กซเรย์บ่ได้ฟรีเด้อจ้ะพี่น้อง ไม่ได้ฟรีนะคะ มาหาหมอไม่ได้ฟรี นอกจากเฮาคลอดลูกหรือว่าเฮาตั้งท้องสิค่อยฟรีเนาะ 403 โครน นั่นก็คือเท่ากับหมากราสเบอร์รี่ หมากลิงง่อน หรือว่าจิกะไบหนึ่งถังเนาะพี่น้อง ไป มื้อนี้สาวแหล่ออกจากโรงพยาบาลแล้ว สาวแหล่ก็สิพาพี่น้องไปเก็บหมากแดงส่งเขาเจ้าอีกจ้ะพี่น้อง โชคดีจ้ะพี่น้อง คือหลังไม่เป็นอะไร แล้วก็หลังปกติดีจ้ะ เพียงแค่เราขาดวิตามินดี ให้กินวิตามินดี กินนม กินไข่ กินพวกปลา เสริมร่างกาย แล้วก็เสริมกระดูกเนาะพี่น้อง อ้อ สาวแหล่ลืม แล้วก็จะเป็นไวรัสตับอักเสบบี นั่นก็รักษาฟรีจ้ะพี่น้อง แล้วก็คลอดลูกหรือว่าท้องอย่างเงี้ย ที่เหลือน่ะถ้าจ่ายเงินเองจ้ะ เดินทางไปเก็บผลไม้กันต่อเลยจ้า เนยน้องนอนบ่ ฮะ บ่นอนบ่ เอฟซีถามว่าเป็นหยังคือบ่เห็นพี่น้อยออกกล้องเนี่ย เขาเริ่มโตเป็นสาวส่ำน้อยแล้วพี่น้อง เขาบ่อยากออกกล้อง สาวแหล่ก็บ่บังคับลูกเนาะ แล้วแต่นาง เพราะว่าบ่แม่นว่ามีแต่คนทางบ้านเฮาเบิ่งเนาะ หมู่นางก็เบิ่งจั่งซี้ นางเลยอาย ได้เวลากลับบ้านอีกแล้วจ้ะพี่น้อง เออ เมื่อย มื้อนี้ได้อีกสี่ถัง ปลาเก่าที่เก็บมื้อวานนี่แหละจ้ะ มื้อวานนี้ก็ได้สี่ถัง แต่ว่าเบิดแล้วเนาะ เพิ่นมีแต่สั่งจองก่อน แล้วก็หลังจากนั้น 6 โมงแลงเพิ่นก็สิพากันมาเอา อันนั้นหนึ่งถัง หมากไม้งามๆ จ้ะพี่น้อง อ่ะ สาวแหล่ฟ้าวเมือก่อนพี่น้อง มื้อนี้เพิ่นก็สิมาเอาอีก 6 โมงแลง จะได้รีบกลับไปทำความสะอาดเนาะ ป่านนี้สาวแหล่เก็บได้ เก็บรวมทั้งหมดแล้ว 15 ถังแล้วนะคะ แต่ว่ายังดกอีกอยู่จ้ะพี่น้อง เพราะว่ามันต้องได้ปีนเขาขึ้นไปเนาะ หลังจากนั้นถ้าเกิดว่าคนโนสผู้เฒ่าส่วนมากเพิ่นสิบ่ปีนเขา เพิ่นสิเก็บเลาะๆ ติดถนน หม่องที่ย่างง่ายๆ แต่ว่าสาวแหล่ปีนเขาขึ้นไป เพราะว่าหมากไม้มันหลาย ไป กลับบ้านกันจ้ะ สาวแหล่อยากเก็บให้มันได้หลายกว่าสี่ถังอยู่จ้ะพี่น้อง แต่เราต้องรีบกลับบ้านเนาะ รีบกลับบ้านไปทำความสะอาดให้มันทันเวลาที่เพิ่นจะมาเอา 6 โมงแลง เพราะว่าส่วนมากคนโนสเพิ่นสิมักเอา 6 โมงแลง หลังจากกินข้าวเย็นเสร็จเนาะ เพิ่นก็สิพากันมาเอา แล้วก็เอฟซีถามว่าสาวแหล่คือบ่เอาน้ำขึ้นไปกินนำ คือว่าสาวแหล่จั่งใดก็ต้องได้เอาหมากไม้ลงมาไว้อยู่รถอยู่แล้วเนาะพี่น้อง แล้วก็จะเอาขึ้นไปทีละสองถัง หลังจากนั้นก็สิได้หิ้วลงเขาเอามาไว้อยู่รถ และอีกอย่างหนึ่งถ้าเกิดว่าเราไม่เอาน้ำไปกินด้วย มันสิเฮ็ดให้เฮาฟ้าวเก็บจ้ะพี่น้อง มันจะทำให้เรารีบเก็บให้เต็มสองถัง หลังจากนั้นเราถึงจะได้ลงมากินน้ำ เอฟซีเพิ่นอาจจะมาเบิ่งใหม่เนาะ เพิ่นก็เลยถามสาวแหล่เนาะ บางท่านมันถามว่า สาวแหล่ขายหมากลิงงอนถังละเท่าไหร่ ปกติเขาขายถังละเท่าไหร่ สาวแหล่ขายเป็นลิตร ลิตรละ 50 โครน หรือว่าหนึ่งถัง 500 โครน 10 ลิตรเนาะจ้ะพี่น้อง แต่สาวแหล่นี่ขายถืกกว่าหมู่จ้ะ เพราะว่าส่วนมากแล้วเขาจะขายถังละ 800 หรือว่า 700 โครน หรือว่าเป็นลิตร ลิตรละ 70 โครน หรือ 80 โครนขึ้นไปนะจ๊ะ แต่สาวแหล่ขายถูก เพราะว่าหยังติ เพราะว่าเฮาใช้ความเร็ว ใช้ความเร็วในการเก็บ แล้วก็ทำความสะอาด แล้วก็คันเฮาขายถูกจั่งซี้ เฮาเก็บได้หลาย คนซื้อหลาย เราก็ได้เงินเยอะจ้ะพี่น้อง ทนเมื่อยเอาก็บ่เป็นหยัง คันขายถูกนะ มันสิได้ขายดีจ้ะพี่น้อง โอ้ เบิ่งบรรยากาศพี่น้อง ขนาดหน้าร้อนเด้นี่ มื้อนี้ 17 องศา โอ้ 17 องศา ก่อนจบคลิปนี้ขอฝากทุกท่านกดแชร์ กดไลค์ กด Subscribe ด้วยนะคะ และเจอกันใหม่ในคลิปหน้าจ้า สวัสดีค่ะ